vung ni som paru san ni som ni pan ni in rin ni ani a tu gin zing social media kan mu le kan thriat ang khan pu sang a ni mi na ar tuai amal tuai khor hong a siam sa vet sang ni man don lai a skuti ne na a hong val pan ni hian lo ti ding in an lo soi sang ha ri ngata amal tuai khor zong zong ar tuai khor zong zong an lo lak saka ama po ko tan tha ka tu na kan huang hian a kut an vuak na kho he ku dua hian a me sak me ka chu chu te te chu chiang zo kan han zo don ani a pok la na hian har sak takin an kho sa a pe ya ve do tang hian in hu mai kan jinga an in le lo ko a fa te no bang te te an uniform an thui tiu na ko an la kul thei lo wa chu mi chu na chuan ti in rotuai le mau tuai te korin akal chuka chumi a rawn ho lampang dan hi bawr vela khan khulai mual pui 0 point a rawn pel khat tih huan tlangva tu ti thiat lo mi pahnihin an lo ti dinga a hnungah hian thingin an thlap a chuan a rotuai khawt te an lak sak vek niin kan hria a thì cho anh ác cụ tít đẹp thì chết sao các bôi gần thì khóc mà ya chỉ đang cho kinh cú sang à hàn số nát thế cái này đôi này cú sang niệm minh à yêu tôi khổ khổ chứ em tiền tất nhiên nghe nhiều chuyện lâu cái số cái thằng này nó ăn lâu khỏi đàn chắc ha chỉ đang cho bên nhiều chuyện tiền ờ cái chuyện chứ cái rồi khó khăn xem sao nhỉ các cái mình bằng những cái này không xí là ông nghe lo đi đi ngắm đi đi ngắm mò cho nên lo tôi thì để anh đỡ nhiều cái tiền này mà xe lo tôi anh đầu lắc sập với cả cho nên lắp tóc thì cái anh mà sẽ đi tổ nó cũng các hạ đi à phơi khóc mấy thì cho anh cái lỗ xe đàn cho anh mà như khóc um suy thế tôm như gắn xe à à cái đấy khó khăn mai sư mi tập tập đi xuất đi tập bay như tập sư tổ lo harom con thút kha alo mua bằng khăn mà đi kha lan xem anh em cái gì số lần ai chơi làm ăn anh mua khôi lai lai anh em của đặt sạp trên đặt lai ngu biết chưa lai bỏ đi anh mà đi bỏ đi thay đi bút chú khóc mặn cả lo mà cũng cũng lấy tất cả những bút xem mình làm đâu mình có xe tiền chỗ này mà con cột thác tu tới hi âm mù mà chiang hoàn lỗ à anh lỗ phá đường à anh lắp hoàn mấy à anh hạt số kha nên cùng gì tiền tung thế à thì chỗ anh chỗ bảy nghe sư tỷ tỷ sửa lỗ kha nên thì kha nên là rồi xuôi hồ ta chết tiền anh ấy rồi thì chỗ này chiang lỗ tất cái nằm ở bao vải ruyên ao mà à bôi khóc mà ya thì chú anh chết đã này hết như thế là thế em ờ anh ha có à thay bắp lúa thay chú mà họ mà xe khai mình ha cắt lăn thì trúc trúc em anh nhớ có cái xe thì là mà xe tôi nói chú nung có nung thì có lắm ờ anh ha có bắp bắp xe được có như đó tôi khó là khá xe xa rất thật thì mấy cô đây luôn mình khá này ya em ra mình sáng thật là của ờ sáng thật là của มันตัวละฮะรวมมันชุนลักษณ์เพื่อกะที่ชวนกันสวยตากังคันเฮอันนอเอาเตะเราเซนหูเต็นเห็นลายตัวละไงเตะอันนี้ลงมาที่ชวนอันฮาร์สับซีกับชูกันเจียงนะตัวนักบอลอันนู้เบอร์ชูเอ็มพุนี่เช่ทีเอ็นตัวนักเฮียนรถตัวเอกมาตัวเอกของตัวชวนเองเจอคำเวลค่าเนี่ยตามเรียบเลยค่าแล้วนี่อะอะไปคบมาอะให้เตียงมีจันทร์ปีง่ายง่อยง่อยสอกเตะตัวเตียวเสียดเหล่ากันยิ่งโชคปีง่ายไม่เนี่ยกันเสียดเตนะกดอันเหล่าทางไม่เปียละมะอะฟาเตะตานะอะตีง่อยง่อยไม่เอ้ยจนนะอะตานันตีเวอันเหล่าโชคสักเวกมาอะเตียน
อาสกูตี้ในเวชุนนี้เสียงสังอาจวงอาเสียมอาอินตุนักพ่อนุ่งไทยแล้ววินันดาตบกันเลยอ่ะเดี๋ยวช่วยนั่นที่เชิดสังกับพ่อยกันที่ครบไหมอ่ะอาสกูตี้เสียมแล้วพ่อเห็นนี่ตามจวนฝันอะไรหรือว่าไม่อ่ะอันไรนัดผมครบไหมที่จวนผู้สร้างสวยดูได้แล้วเนี่ยชีดูปุ๊บนี่ไม่นัดที่เขาเริ่มตัวที่กัสเขมิกาจวัดที่จวนเนาะดูไฟเลยนะที่ตอนนี้ ทุกคนก็มีนี่นะคำพูดอะไรที่จะเข้าพบกันนี่ทุกคนนี่แหละกันเวลาโฟกัสตั้งช่วยเมตต์มาอันละนี่กันเสียช่วงอ่ะช่วงสวยดูเต้นเลยยังหลงก็สวยนะเจ้โอ้กันแล้วขอบนี่ทุกคนนะตัวยารมกันอุติมอ่ะกันหลงก็มันไม่ใช่เกี่ยวกับนักกิจกรรมหรอกการที่บอกกันให้เป็นมาเทียมกันอีกสิล้อมมั้งมันจังต้องคิดจังกัน อ๋อเอ็มไอสุนันท์ยศกุฏิพ่อม่ออ๋อฮัลโหลมาสักครั้งที่ชอบทุกช่วงนี้ที่ฮันยินดีกับเขาที่น่ารักตัวขอบกันกระชากแล้วที่นั่นจะมีเพียงที่ฮันยินสุขกับอืมฝ่ายที่กันดีมีอันนี้ตัวนายฮันมาในที่นั่นยังมีทุ่งซางโอ้น่าสุดเลยโอ้โหโอ้ทุ่งซางแหละโอมเห็นนะอะไรที่อ่ะ อันไรน่ะตรงพกมาอยากกันก็มาจังคนเองเห็นเสร็จกันเลยนะตัวนักพกไม่รู้หนูปุ๊บเจ้าคนเอามาในที่ของเสียให้เต็มเหม็นเหลวเอ็นตู้แต่คนเองน่ะอินไลน่ะเกิดกันริ้งอันมีเจ้าคุยง่ายไม่แต่น่ะเหตียงอ่ะกูตั้งเหลวทากให้คุยกันที่หมดง่ายไม่อ่ะเสียงเจ้าเป็นความนับคนไม่เสียบสักกูช้างอ่ะจังหวะพวกกันหลงพกไม่จวนอิมิงฮะเสียงเจ้าเป็นเหลวเสียบสักเหลี่ยม ทันซังอ่ะพบเนี่ยอ๋อทันซังอ่ะพบแล้วเนี่ยฟ้าเห็นซักเงินเลยปังอาปังอามีป่าเห็นซักเงี้ยปลีมีป่าปลีเป็นเชี่ยปากขัดหม้อส่วนเป็นลูกที่ตรงนี้พิงเสร็จแล้วเลยนะเป็นปุยแล้วเป็นปุยอ๋อแล้วเป็นปุยคือแต่ละคนสาจุนเนี่ยด้วนให้มีอินที่มีอินหลวงเนี่ยอ๋อ มีอินอันล้วนเนี่ยฮัลสตะกับภาษาอันนี้อ่ะเฮ้ยฉันเนี่ยกำลังมีอันตัวเตะจันปุยง่ายงวยงวยอันนี้ที่ปุยเช็ดกันนะจันปุยนะเป็นตอนปอเป็ดเฮ้ยเรื่องอันนี้ที่ข้าท่านสวยเตลตัวนี้กันหลงเนี่ยตกกันลมนิดตุ๊กเมื่อกันสวยตักอังคารให้ผู้ท่านสร้างอ่ะอันนี้อ่ะ ตัวนักขันอันมานี้อินเลเลวหันตีลันซุ่มซุ่มกันตุ่มวางนิลวินให้ติดคบอ่ะฮาร์เซปนะโต๊ะเลยมีอินหลัวให้ติไม่ยากคอเสวีสีไออินหลัวนั่นแหละสมหูนั่นเบลตัวหลังวันปนีนะอันหลัวสูสักอ่ะอันไอชุนอสกูตีเต็นหลัววัดเชียอ่ะให้ติตักแมนหลัวสวยสาเหียนไรนัดอมคบไม่อ่ะอามาตัวเลยอารมณ์ตัวขอร์ซาลักสักตัวเลย อสกูตีวกชิดสักอามาโปกุดทักตูเตียนปุซางอ่ะจะดินมุนฮีเสียงอ่ะเสจวนอันชูสกินเตียงเฮียนอันข่อยอรินอมเหลวตักเจตตาตุนไลคเวลาส่วนนะอัตมินอันนั้นสะโตคบไม่อะชาไลตู่มีดังเตตานะนกสักเลมีดังเตปอยสวยเหลวจงอินนุนอิตุมฟรามฟรามเตียงอู้ทีมกันสวยตัวอังคารโฟกแลนด์บรันส์เอเอเตปอยปุซางอ่ะจะชูงกัวฮี อันทัดทำไงลูกวะอันเอ็นสันไงลูกวะอันจันปุยอันไทยโตกินอันจันปุยทีนั่นนี่ตีค่ะกันสวยหลังเตลดัวกินอันโตเบรตันกันสวยดูจูปุซางอันจะชูงกัวฮีโฟกแลนด์ปุโฮลปากฉักเดือดเจ้าอมฮีอันนี้เอ